안녕하세요, 존피자입니다. 7일차 아픈 몸이에요. 와, 95.1kg? 그래 이거지. 오늘까지 정식 기록한 날 있습니다. 오늘도 400g 빠졌으면 복식할 뻔했잖아. 아니 봐줄 게 얼마나 많은데 그래도 좀 빠지긴 했죠. 내 허리가 아닌 것 같아. 전날이랑 너무 달라. 아니 근데 진짜 지금 속이 너무 싫어요. 더 이상 진행하면 위장 버릴 것 같아서 후식 갔습니다. 아몬드 대아리가 비비고 공짜 한 그릇으로 보식했고요. 꿀맛 야채탕 그렇습니다. 죄송해요. 한글로서 실패. 운동 가서 유산소 1시간 20분, 웨이트 1시간 줄었습니다. 그래서 좀 더 걷다 힘쓴 거 보면 안 먹고는 못 살겠다.